ఎలా ఉన్నారు అందరూ? ఈరోజు మనము అన్బాక్సింగ్ చేసుకుందాము. చూడండి, ఇది అన్బాక్సింగ్ ఏమంటే రింగ్ లైట్ విత్ స్టాండ్. ఇది మీషో నుంచి ఆర్డర్ చేసినాము. దీని గురించి డీటెయిల్స్ అన్నీ చెప్తాను. మనం ఓపెన్ చేస్తాం. ప్యాకింగ్ బయట నుంచి చూసేదానికి బాగా నీట్గా చేసినాడు. ఎందుకంటే ఇది బ్రేక్ అయ్యేదానికి ఛాన్సెస్ ఉంటుంది కదా, సో నీట్గా చేసినారు. కానీ ఓపెన్ చేసి చూద్దాము, ఈ లైట్ అనేది నీట్గా వచ్చిందా, పగిలిపోయిందా, ఎలా అయింది, ఏమైంది. ఓపెన్ చేస్తే కానీ క్లియర్గా తెలీదు. సో జస్ట్ వెయిట్, తీద్దాం మనం. పక్కలో చూడండి, దీని ప్రైస్ వచ్చేసి 718 రూపీస్ ఉంది. చూడండి, ప్యాకింగ్ మొత్తం ఇలా వచ్చేసింది. నీట్గా చేసినారు ప్యాకింగ్. ఇప్పుడు దీన్ని ఓపెన్ చేస్తే కానీ తెలియదు మనకి లోపల ఎలా ఉందని. సో ఓపెన్ చేద్దాం. నాకు మాత్రం ఇది నీట్గానే ఉండొచ్చు అని అనిపిస్తుంది, ఎందుకంటే ప్యాకింగ్ మాత్రం సూపర్గా ఉంది. ఫస్ట్ ఇది చేద్దాం, తర్వాత ఇది చేద్దాం. ఎందుకంటే రింగ్ లైట్ ఓపెన్ చేస్తే లైట్ బ్రేక్ అయిందా లేదా అది ఫస్ట్ మనకు తెలిస్తే బాగుంటుందని అనుకుంటున్నా. ఓకే, మొత్తం బబుల్ ర్యాప్ ఉందండి. ఎప్పటికైనా బబుల్ ర్యాప్ అనేది ప్రతిదానికి కూడా సేఫ్టీ అన్నమాట. సో దీన్ని కూడా ఫుల్గా బబుల్ ర్యాప్ పెట్టేశాడు. చూసేదానికి చాలా థిన్గా ఉంది. చూడండి, 1 ఇంచ్ 1.5 ఇంచ్ అంతే. తెరిస్తే కానీ తెలియదు. ఫైనలీ ఇంత టైం పట్టింది ఇది తీసేదానికి. హోప్ ఫర్ గుడ్. ఎస్ ఎస్, చూడండి, ఇది మొబైల్కి స్టాండ్ ఇలా అడ్జస్ట్ చేసుకోవచ్చు. అన్నీ ఫిట్ చేసి చూసుకుందాము. తర్వాత లైట్కి ఇలా కనెక్టర్, ఒకటి సెట్టింగ్కి. చూడండి, చాలా చిన్నగా ఉంది లైట్. బ్రేక్ అయితే ఏం కాలేదు. దీన్ని కనెక్ట్ చేసి చూస్తే కానీ ఏంటి అని మనకు తెలుస్తుంది. లెంత్ చూడండి, లెంత్ బాగానే ఉన్నట్టుంది. ఇది మరి అంత చిన్నగా కాకుండా పొడవుగానే, ఎందుకంటే మనకు వీడియోస్ తీసుకున్నప్పుడు కొద్దిగా లెంత్ ఉంటేనే మంచిగా ఉంటుంది. లెంత్ బాగానే ఉంది. చెక్ చూడండి, ఇంత వచ్చింది లెంత్. ఆల్మోస్ట్ 2 మీటర్స్ ఉండొచ్చు. నా చార్జర్ అండి ఇది. దీన్ని కనెక్ట్ చేసి చూద్దాము. ఫస్ట్ చెక్ చేద్దాం. ఇలా కనెక్ట్ చేసేసాను. ఇక్కడ అడ్జస్ట్మెంట్స్ కూడా ఉన్నాయి, ఆన్ ఆఫ్. చూడండి అడ్జస్ట్మెంట్స్, ప్లస్ మైనస్, ఆన్ ఆఫ్ బటన్ ఉన్నాయి.
కనెక్ట్ చేస్తాము, చెక్ చేద్దాము. చాలా బాగుంది. దీంట్లో చూడండి, నేను మైనస్ చేస్తూ ఉన్నాను, డిమ్ అవుతా ఉంది లైట్, ఇంత డిమ్. తర్వాత డార్క్ ప్లస్ చేస్తూ ఉంటే ఇలా డార్క్ అవుతుంది. బాగుంది లైట్. ఓకే అండి, లైట్ ఆఫ్ చేసి చెక్ చేద్దామని చెప్పేసి ఒకసారి లైట్ ఆఫ్ చేశాను. చూడండి, ఇప్పుడు ఆన్ చేసిన తర్వాత ఇది లైట్ షేడ్ అనేది కూడా చేంజ్ అవుతూ ఉంది. ఇది వేరే షేడ్, ఇది వేరే షేడ్, 2 షేడ్స్ ఉన్నాయి దాంట్లో. ఇప్పుడు చూడండి, డిమ్ బ్రైట్నెస్ అనేది తగ్గిపోయింది. మైనస్ చేస్తే 1 2 3 4 5 6 7 8 9 టైమ్స్ ప్రెస్ చేసినానండి, డిఫరెన్స్ వచ్చింది. బాగుంది లైట్. ఇప్పుడు స్టాండ్ అంతా ఫిట్ చేసి చూద్దాము. ఇదండి, స్టాండ్ తీస్తూ ఉన్నాము. ఈ బబుల్ ర్యాప్లో మాత్రం ప్యాకింగ్ చాలా బాగా చేస్తున్నాడు, అది చాలా నచ్చింది ప్యాకింగ్. లోపల కూడా బబుల్ ర్యాప్ ఉందండి. కట్ చేద్దాము. రావట్లే నాకు. చాలా కష్టపడినామండి, మా హస్బెండ్ కూడా హెల్ప్ చేసినారు. చాలా సేపు అయింది దీనికోసం సెట్టింగ్కి. తర్వాత ఇలా తెలిసింది అడ్జస్ట్మెంట్స్ అనేది. ఇది ఒకటి ఇక్కడ స్క్రూ ఇచ్చినాడు, దీన్ని టైట్ చేసుకోవాలి. టైట్ చేసుకుంటే ఇలా స్టాండ్ సెట్ అయిపోయింది. కానీ చాలా కేర్ఫుల్గా ఉండాలి. ఇది కొంచెం షార్ప్గా ఉంది ఇక్కడ. ఏమి స్టీల్ ఇచ్చినాడో అది చాలా షార్ప్గా ఉంది, చాలా కేర్ఫుల్గా ఉండాలి. ఇక్కడ కూడా ఇది ఓకే, ఇది క్వాలిటీ కొంచెం బాగానే ఉంది, కానీ ఇది మాత్రం షార్ప్గా ఉంది, కేర్ఫుల్గా ఉండాలి. హైట్ వస్తుందండి, చూడండి, హైట్ వస్తుంది. ఇది మాత్రమే కాకుండా ఇది సెట్టింగ్ చేసుకోవాలి మనం. చూడండి, ఇది ఫిట్టింగ్ ఇక్కడ చేసేది. ఇలా ఇక్కడ స్క్రూస్ ఉన్నాయి. చూడండి, ఇది సెట్టింగ్ ఇక్కడ కూడా. అది మొబైల్ స్టాండ్ ఇచ్చాడు కదా చిన్నది, 360 degrees అది మూవ్ అవుతూ ఉంది నీట్గా లైట్తో పాటు. అది అక్కడ కనెక్ట్ అయింది, చూడండి అలా మూవ్ అవుతుంది. ఇది కూడా అడ్జస్ట్మెంట్ ఉంది ఇలా ఫోన్కి. చూడండి, ఇది ఫోను బాగా కూర్చుంది నీట్గా.
నీట్గా ఉంది. ప్లస్ లైట్ ఆన్ చేస్తే దాంతోపాటు ఓపెన్ అవుతుంది. చూడండి, అడ్జస్ట్మెంట్స్ కూడా అవుతా ఉన్నాయి. ప్లస్ స్టాండ్ కూడా మొత్తం బాగుంది. కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేసినాము, అందుకే దీన్ని పర్చేస్ చేసినాము. మీకు కూడా ఈ అన్బాక్సింగ్ నచ్చింది అనుకుంటాను. నచ్చితే మీకోసం నేను డిస్క్రిప్షన్లో దీని గురించి కోడ్ ఇస్తాను, మీరు కూడా తీసుకోవచ్చు అవసరమైతే. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ us. Bye. Thank you.